সো, সবচেয়ে মজার যে বিষয় অইলো গিয়া, বা তারপরে বড় একটা গোয়াল দেখরা আপনারা, অনেক বড় গোয়াল এটা। আচ্ছা, এটা কয় কেজি অইতো পারে বাচ্চা গোয়াল? 7-8 কেজি, ধরিল 8 কেজি অইবো, বড় গোয়াল। ইউটিউব। দাম কত চাইরা? 8000, 7000। দাম দর ওই অর নি তে? অইছে না এখনো, আল্লাহ দেখি কিতা করে। ও একটা নি? আছে আরো। আরো বড় আছে নি? আছে। তে কোন থেকে আনছেন আপনি? দিরাই থেকে। ওমলা আস্তা বেচবা না কাইট্টা বেচবা? আস্তা, আস্তা। আস্তা, হ্যাঁ? এগুলো কাস্টমার আছে নি মনে হয়? এটাই বড় কাস্টমার আমার তাজপুর বাজার আছে। আছে নি? আচ্ছা, আচ্ছা। 20-40 হাজার টাকা লিটার মাছ, আমরা অতিরিক্ত তাজপুর বাজারে। আর আপনার কাছে আরো বড় মাছ মিলে, মিলে? ইলা কাস্টমার আছে নি বাজার? বিভিন্ন এলাকা থেকে আয়। আর চিংড়ি কত করে বেচরা তে? 800 টাকা কেজি। 800 টাকা কেজি। আর ইলিশ? ইলিশ হলো গিয়া 1000 টাকা কেজি আছে, 800 টাকা কেজি আছে। 1800, বুঝলা। ইলিশের চাহিদা কেমন আমরার তাজপুর বাজার? আছে তো, চাহিদা আছে। চাহিদা আছে না? আর তো মনে হয় না, খালি তোমার কাছে। জি, বাবা, মাল নাই তো। মালের সংখ্যা কম, সাগরও তুফান চলে। তুফান হয়? এর কারণে মাছ মিলে না। আসসালামু আলাইকুম, প্রিয় ভিউয়ার্স, দেশে এবং দেশের বাইরে যে যেখান থাকি দেখরা, আপনাদের সবাইকে অসংখ্য ধন্যবাদ। ভিউয়ার্স, হয়তো আপনারা চিনি লইছেন আমি এখন কোন জায়গাতে আছি, যারা এই বাজারের লগে যারা সংযুক্ত, তারা হয়তো চিনি লইছেন আমি এখন কোন বাজার আছি। তবু আমি কইলাই আমি এখন কোন বাজার আছি। আমি আছি তাজপুর, আছি মাছহাটাত আছি। ভিউয়ার্স, মাছহাটাত আইছি, আমি আপনারা দেখাইতাম যে বর্তমান তাজপুর মাছ বাজার কেমন মাছ পাওয়া যায়, কিতা কিতা মাছ পাওয়া যায়। এখন যেহেতু মাছর সিজন, তো এই সিজনো কিতা কিতা মাছ পাওয়া যায়, এগুলা দেখাইতে আইছি আপনারারে। ভিউয়ার্স, আমার লগে থাকুক্কা আর দেখতে থাকুক্কা বর্তমান তাজপুর মাছ বাজার। অবস্থা খারাপ আর দিয়ে একবারে। কেনে বা? আর তো মাছ উঠে অনেক বেশি, আমরা মাছ চাই না বাজার। আরো দিয়ে আমরা এখান থেকে আরো তো আগে আছলো না, এখন আগে আছলো না, আগে বালা চলছি আমরা। অখন আরো দিয়ে আমরা কাম শেষ। কিলা যেমন? আগে ব্যবসা অইতো বালা, আমরা আরো আছিল না, আমরা ব্যবসা করছি বাজারো বালা। অখন আরো দেওয়া গিয়া ব্যবসা আমরা করতাম পারি না। এবার মাছ আনলে মাছ নিতে। তো ভিউয়ার্স, এক ব্যবসায়ী ভাই আমারে অভিযোগ করছইন যে এনো আগে আড়ত আছলো না মাছ বাজারো, মাছ বাজারো ভিতরে। তো এখন আড়ত দিয়া তারা তাদের ব্যবসা ডাউন করি লিছইন। হয়তো ইনো যতটুকু করবাইছে, ইনো দুইটা আড়ত তারা দিছইন বাজারর ভিতরে, তার কারণে তারা ব্যবসা অবস্থা খারাপ অই গেছে। তারা ওলা কইছইন আমারে। তো কতটুকু সত্য আমি জানি না, তবে দেখছি দুইটা আড়ত ইনো, আমি আটিয়া তারা মাতাইছি না, বাট আমি দেখছি দুইটা আড়ত। তো আড়ত নতুন করে দেওয়া, তারা ব্যবসা একটু ডাউন অই গেছে। তো আমরা মাতমু আরো, দেখমু আরো, বাজার মাছ সম্পর্কে দেখমু আমরা। সো লগে থাকুক্কা। তা আউরিয়া মাছ নিবা? আউরিয়া মাছ। তো কি জাত পানি বালতিত? হ্যাঁ? পানিত কেনে ভিজাইবা? পানি পরিষ্কার করো। পরিষ্কার। পরিষ্কার করলে না, না করলে মাছ দেখা যাইব নি সুন্দর। আচ্ছা। সব পরিষ্কার মাছ। সো ভিউয়ার্স, বাজারো প্রথমে যেটা দেখলাম, আপনারা দেখলাম যে ছোটো মাছ, অনেক ছোটো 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 মাছ আপনারা দেখলেন, দেখলেন, এগুলো লোকাল মাছ। হাওর থাকি বেল জাল দি মারা অইছে, আমরা যেটা কই বেল জাল, বেল জাল দি মাছগুলো মারা অইছে। তা কিলা মারছো বা? না কিনা আনছো? কিনা আনছি, কিনা আনছি। ও, কিনা আনছো তুমি? জি। লাগে তো বেল জাল মাছ এটা। কোন থেকে আনছো কিনা? তা ও বহুত দূর ওই। আরো মাছ তো? ওই আরো মাছ। বহুত জায়গার ফার খাই আইছি। বুঝছি, বুঝছি। দূর থেকে আইছে। দূর থেকে আইছে। তো বেশ, আমরা একটু যাই, একটু দেখি। তো চাচা, ভালা আছইন নি? ভালা আছি বা। বিজনেস কেমন অর? ওই আল্লাহর গইনে সামান্য সামান্য। সামান্য অর নায় নি? পেট বাতাস চলে। আচ্ছা, আচ্ছা, আলহামদুলিল্লাহ। কোনো রকম আর কি, মোটামুটি চলতাম আর কি। কেনে বা চাচা, কোনো রকম কেনে? এখন তো মাছ বাজার চাঙ্গা থাকার কথা। মাছও বেশি, মাছ বেশি, বুঝছেন কি? আমরা ব্যবসা বাণিজ্য মনে করো তেমন সুবিধা নাই, এটা কোনো রকম ঠিকই আছে। মাছ দিন লস, কোনো দিন লাভ। এখন মাছ বেশি পাওয়া যায় বাজারে? মাছ বেশি পাওয়া যায়। দামও তো মনে হয় বেশি নাই? না, দাম সস্তা। না, সস্তা না? অন্য বছর থেকে সস্তা। আচ্ছা, ঠিক আছে। আপনার কাছে খালি ও মাছও নাই নি? ও শেষ হয়ে গেছে, ওগুলো আমরা। এটা তালা কত করি বেচরা? ওটা 100 করি বেচলাম। 100 করি, তো বাক্কা মাছ হয় না? ও হিসাবে বেচলাম 100 করি বাগা। বাগা 100 করি। ও বেচলাম 200 করি। বেচছেন 200 টাকা। তো ঠিক আছে বাবা, মাছ তেমন দামও নয়। আসলে এই যে লাইটগুলো, কালারফুল যে লাইটগুলো, আসলে এগুলা প্রশাসন থেকে নিষেধ করা হয়েছে যে মাছ বাজারের জন্য মাছ লাইট লাগানো হইতো না। তারপরেও আমরা ব্যবসায়ী ভাইয়েরা লাগাই, তো লাইটের উপরে কিসা লাগানো হয়েছে, লাল কিসা। কত করি বেচলা বা একটা? 150 টাকা পিস। ভিউয়ার্স, আমাদের এখন চিতল মাছ। কত করি বেচরা ভাই এটা? তো দুইটা 1500 টাকা। দুইটা 1500 না? তা খবর তোমার? ভালা আছে। বিজনেস কিলা চলের? মোটামুটি ভালোই, আলহামদুলিল্লাহ। মোটামুটি কেনে? এখন তো বিজনেসর সময়। মাছর দাম চাচা, প্রচুর দাম, বড় মাছর প্রচুর দাম। এখন তো মাছর সিজন, তে দাম সিজন হইলে ছোট মাছ বেশি উঠে, আর বড় মাছর চাহিদা, মানে মারতে বড় মাছ কম মিলে, বড় মাছর দাম বেশি, ছোট মাছ আবার সস্তা আছে। ছোট মাছ পাওয়া যায়। এখন তো বন্যার সময় শুনছি যে আরো ছোট মাছ বড় প্রচুর মাছ বার হইছে। বার হইছে, ঠিক আছে, মাছের ধরা দেন না। ধরা দেন না। হিসেবে কম। জি। মানে ছোট মাছর দাম কম, বড়টার দাম বেশি। বড়টার দাম বেশি। আপনি দেখেন, আপনার কাছে চিতল আছে। জি। এই চিতল মাছ। এগুলা কত বেচরা? এগুলা তাও কয় বেচবো? মানে আশা তো 1000 টাকা পিস বেচতাম। পিস? জি। তো কোন থেকে আনছো? আমরা আড়ত থাকি লইছি, ওখানে আড়ত হয়ে গেছে তো, আমরা শাস্ত্র বাজার। কোনো আড়ত হইছে? কয়টা হইছে আড়ত? দুইটা আড়ত হইছে। দুইটা আড়ত। অন্ত কিনিল এখন, জি। হ্যাঁ? আড়ত মাছ কিনতে কেমন? সস্তা না? না, দাম বেশি। দাম দেখি না। শাস্ত্র বাজার ব্যবসায় বেশি তো, মাছও উঠে বেশি, কাস্টমারও বেশি। মোটামুটি চলের তো? মোটামুটি আল্লাহ আলহামদুলিল্লাহ, যত চলের ভালো চলে। ওকে। সো ভিউয়ার্স, আজকের মতো ভিডিও এখানে শেষ করিলিমু, কারণ মেঘর লাগি ভিডিও করা যার না, প্রচুর বৃষ্টি হইল। যেটা হয় গুড়ি গুড়ি বৃষ্টি। সো আপাতত শেফ আপনার তাজুর মাছ আড়ত থাকি বিদায় নিই, ভালা থাকবা। আর আপনারা শেফ, সরি, তাজুরে কে অইয়া থাকইন অবশ্যই কমেন্ট করি আপনারা মূল্যবান মতামত জানাইবা। কুনো যাইতাম, কুন বাজার যাইতাম, কুন জাগাত যাইতাম, কিলা আপনারা ভিডিও চাইন সব জানাইবা, আমি কমেন্ট করবা, আমি আপনারা যেগুলা দেখানির চেষ্টা করমু। হয়তো আমরা তাজুর থাকি বিদায় নিই, ভালা থাকউক্কা। আবারও সবাইরে আসসালামু আলাইকুম।